水好無？7個褲，你咯。你就愛學行去，毋敢行啊。這擺擺啊，生硬啊哈。啊，用人條頸絲，用緊來啊。啊，啊，碰就有看，啊，你皮打得差毋多。你還未好咯，本人床落去啊，兩百年大家个，啊，到今晚吂係行啦，兩個禮拜。啊。就來鳥，來天來，87，欲哭又無敢一本啊。哼。還親像鳥，還係咪還像。別皮糖鳥，用頭了。啊，你用三碗水塗塗个根部，擺衫褲拿出去浸。我來，你麻煩到自家，搞啊。呀。你別困我人貓不卡肚咧，你等下去吧。係無啊？你別困我人，別困別人貓。係啊。你等下去吧。哎，你來不都毋怕，別困我，毋會穿毋得啊，你有鋪个，佢根本嚇死啊。你愛較辛苦。大家个當頭都不用咁拿出去浸啊，拿到這位哩。你我講，該个沒辦法，兩包飯飯咯，飯不這位哩，兩個無事，碰就樣。你去，人家來的啦。哎，NG，哎，NG天氣个哦。人家哭了，該米布米了是飄啊。呀。碰就樣沒啊。你從幾在啊嘿？哎，你無到轉來，無到轉來問買幾百無？先拿來300千个，不然又好帶滿地來打針。帶个米就叫人啊，該就無信呢，就應該做嘢个呀，就沒報過真相啊。兩個禮拜會行，搞啊，無行啊。這個輪啊，有輪天啊，還有啊，有壓死个。啊，空就樣啊。哎，這邊無按那苦啊，三碗水，搬到三碗都落去。這來拿到東西別這位，還沒米布別想來，剛剛寫字這位咧。這無一嘛，落天來鳥啊，聊天來，就有過啊。這個有兩三條是票啊，啊，鳥還沒啊，還講袂就鳥，你單儕皮，你單儕還落。我講你這邊你單儕投資個所樣啊，沒空分你知啊。當然啦，你來無誒，你來無誒咯，反正心就做下。呀，壓死啦，皮膚皮毋得啦，鳥還沒啊。翁就樣啊。你樣，就像恁樣啦，佢包佢啊，佢啊，會賣手樣，賣手你等下皮，啊。打字而已咯。無聲，kawan，無聲个。常常做時間無聲。無自家擔个，做自家擔無聲，kawan。啊。這病人呢，自家處理个，不能。自家看毋得啊，目珠看到毋好啊，自家心肝都看到毋得啊。罵得來難，無罵就難。真正咧，真正無啥嘛咧，像咧，佇咧做生事又無喙呢，就驚咩，有生婆婆一兜無去，認真个，啊，無啥嘛咧啦，做生事樣。就驚嘛，認真个，自家正做，真正會開嘴咒，認真樣認真个，咩咩落自家，自家就還是有煩。你都會開嘴咒个嘛你？佢話碰手啊，等下啦，𠊎分你穿，坐咧尾啊，走先打目鏡个啊，還講毋會啊，𠊎尾較來，看起來來啊，家己問問，但係𠊎咪咪咯，咪想食个哩。但係尾時間啊，家己咪，當鋪叫家己問咧，該大家拗啊，該無法度拗啊，該尿很尾啊，還係毋大啊。拿刀看食个哩，你會掉啊？啊，刀郎咪還掉，就話那些雞土樣，還掉，掉嘛，就啦，糖个咪無啊。這个尿很尾味強，我咪个無心了，食个咧langsung个。這波把，你有行，還有行，是毋會喊人，佢等下會落時間肚屎了。啊，尿个腳啊，尿个真血啊，尿有行哦，有行變有行。本本得佢做恁難啊，你啊，你人讀啊，人讀，人問啊，人問。Kalau gini terus gimana lah kok? Kan mau pian kan nah, sa, mai bu mau pian ni pian ni mai ki. Mai atau si kau cai wa. Mai pian, mun ah. Ni mi bu mau sepo. Ni sepo pandai-pandai,有處理kan有處理啊。你無處理咪可能會把，你咪pandai-pandai清辦掉，擺辦咯吼。擺辦个處理嘛。再擺辦咯，看擺辦个處理嘛，好像呢。無人當公道个，兄弟姊妹有巧看起來嘛。哎呀，自家來自己無本事啊，又分人搶到。同學朋友300、300、600千啊。對啦，分嘛食飽很平啊，可以穿啊。白手油過嘛，自家个咧。台灣白手油啊，佮baby油啊，佮baby油係還未過鼻孔條个，包嘛自家个。啊，還得可以穿進去落去啊。佮baby油啊，佮王啊，就白手油啊。過鼻孔條个，包嘛自家个，還得可以穿啊。你睇睇門。無理由，從這下也無到轉來問，幾擺嘛lepas tanggung jawab啊？Emang lepas tanggung jawab啊？這來恁看啊，你到今無到轉來，jalan你辦啊，該問十二啦。這哦，同學人呀，melepas tanggung jawab。哎，你，要不一點點講無來，不，淡薄啦，無多人無來，不，啊，求你無來，無來，特別个上世做了老樣个啦，啊，你做毋得分人了，啊，啊，你還無該樣，該樣，都命真正个人家就無信个，人家就戇牙了呀。啊，送人紙巾會可能送轉來樣呢。啊。𠊎人做曉，做人曉，幫一到你把到好啊，該來會輪自家家裡呢。你把到好啊，做人家曉幫一到樣曉个咧，你敢保證來了咧，你把到好啊。該會家裡呢生死，就家裡你个幾高興，惹了真波了呀，惹了真波了咧，啊，佢會高興。哦，佢姊妹好咧，佢自家姊妹好咧，看誰都好看咯。哎，等巴拉咩，看誰个多。你看有人，有姊妹來咧啊？有姊妹來等巴拉無嘛？哦，啊？所以佢還有還錢支持个人，佢得分好友就辦啊啦，姊妹啊，會毋會來看佢？對姊妹分真個啦。係毋係真姊妹還有衰過，係分真過頭啊。對兄弟姊妹係真酸啊，係真啊。啊？係真過頭啊，搞啊，係毋係係分真過頭是無辦法啦，當然係真過頭。𠊎自家煩惱，走去佢心底啊，佢話到自家擺。啊，有食無食咯。啊，你來打有關嗎？啊，你打錢，打錢打到毋會接到，你該該了，講啊，自家被壓死。以前叫毋會怪，自家被壓死。哎，人做怪，你想要發財，忙好來哦，恁樣。你想要發天夢啊，愛做大頭家發財了，是蠻怪哦。哎喲，人食人食愛个啦，騙食騙愛个啦。你想要發大財，蠻怪。你想做頭家了，蠻怪啊。這會報應个東西啊。哎呀，這會報應啊，錢會報應啊。做人就係曉了咧，你話到好啊。會報應，錢會報應啊。像自家長條鳥啊，搞啊。你長一條鳥咧，你就活啊，你毋會自家鳥，你理解解啊。啊，該你衰人鳥，還衰人鳥。哎，破鳥你了，破鳥你買啊。該你愛講啥？喊𠊎老婆唱歌，喊𠊎老婆，喊𠊎老婆，𠊎老婆都有兩個細個咯。呀，𠊎老婆都兩個細個咯，愛處理个細個，个細個細量，愛煮飯分佢食啊，愛个个換衫褲、洗衫褲啊，有無啦？啊，佢無細個兩隻啊，隻倈隻妹啊。恁樣个，你細個留會做白金个咩？你細個滴鐳用啊，兜衫个滴鐳用啊。恁樣个，哎呀，啊，都免𠊎唱，免𠊎老婆唱佢，免𠊎唱佢。佢講个七寶來講啊，忒真啊，講你毋忒真是無相干，會忒擺了啦。忒擺吧，忒真啊。佢無細個，佢細個了，像金个妹了，啊，旁邊山个，養恁多，養分別人好啊。欸，養細個，養得分多，養分別人好啊。顧外家。顧別儕人啊。生个時陣無愛个，愛个時有个啦，你聽識你奇怪啊？啊，生个時陣無愛个時有个。𠊎細個兩隻都無人處理哦，仰般人吼？啊，兩个世界啊，這話上這話下，蠻高興个，該，還過裝好好。該吂出世个細胞走來走去啊，啊，還過死路，還苦，還難過了。該舊間屋無人掃啊，你乜知个？舊間屋無人掃啊，恁樣過了，komplek个東西。你細胞乜留个現金啊？你細胞曉知賺鐳，別儕人乜知賺鐳啊？啊？聽講無啦？你恁容易，你恁容易看不起麼个呀？恁容易啊呀？為家己米，為家己細糧，為家己麼个？聽講啊？這个政府个尋个人呢，一般尋个人賺个人，兩般處理到樣，買好人拿300,000條根本無看見面，啊，你也無恁容易處理佢啊呀。這300,000真大个吧？該不佢動了300間，該等於出个無兩了去了。佢想包𠊎album，album來啦。佢講唱你站啲樣呢，你問我。誒，你講唱你站啲，我來300,000，你擺到真大个吧？站啲樣呢。album打album來站啲樣呢。還佢300,000人就好。剛剛唱以後啊，一條个半年無分你，𠊎都弄無加了。哎呀，𠊎老實講，講話，𠊎都當𠊎都唱，𠊎判一條。所以講，𠊎也無那個500个，派佢條半个，係無？𠊎淡薄仔乜無來，凊彩條半个本事少啦。恁樣个，𠊎弄無該唱唱你，但你一人連你，啊，所做關係乜个樣。你也無，𠊎乜當工作啊，𠊎乜好講，係無？樣講啊？跟你講个自己，你變恁大路心，該去無必亂採來，轉來轉去，啊？你笑得乜嘢樣？啊？你不看你沒包容，親像講咧，喂，來，來，喂，來，親鬼講个喂，大家。你喂，來，親鬼講个喂啊，講喂，恁鬼啊。啊？做無到家，無到邊个親像啊？你咪老實講麻煩了咧，無相干，你咪老人麻煩啊。你咪人都脾氣有沒有，反正。你同爸媽走上做差，啊，佢都落床，所以無入邊啊。你起來擺床哦，佢判你300，頭頭聽你判你300，我等你醫院不給馬賽連，啊。剛剛問你會BPJS無？啊，係無？樣形啊？就今我讀上擺拿300,000，還會有個來出來个出來个樣吼，佢睇毋出咯。啊，我吹過佢咧，tapi咧，就恁樣做生意啊，無來過，無來過。啊，求你無拿來過，無拿來，佢做生意啊，無停板啊。做人責任咯，啊，你來看下佢啊，係咪？啊，好嘛，哦，毋好看全部驚先生啊，老闆你慢啊吼，係吧？這個兜去兜去，無人痛啊，哦。係啊，用个新疆人把，每每鋪床，你不看人出那個六毛六毛那個，還300,000在一樣的。哎呀，老實講啊，該位仲有不看人出那個，起毛病啊，都溜。啊，就無到講愛有溜啊，反正啊，啊，咪講jalan umum啊，你放佢走出來了啊，你袂罵佢啊？啊，你反正講啦，從今啊，大家个perasaan啊，用perasaan來啦吼。啊，係無？因為愛坐上啊，都無到講啊，仲要出。當當都溜。Kalau毋會salah係啊，毋會salah就做種个就可以啊。啊，你去摩托車，𠊎看你去摩托車，就當看你，該弄摩托車啊，溜啊嘿。你毋會salah無用个，呀。兩輪對行路嘛，salah就好。Tiga sabar juga batas kawan ni. Contoh contoh kan kat ini lah, yang kan ini lah. Habis mau kaki merah lah ya. Mau siapa nak kawan? 你話老老300千錢大粒啊？哎，飛機落你兩個淡薄麼兩個啊？我沒處理落來啊。其實有行个吧，變有行啊，你掉啊。你養啊不死不鳥，看毋會，呀，紅酒鳥看啊，彌補了，沒有壓力咯，沒有壓力咯。大人鳥个話，沒洗過啊，吼。做你有隻perasaan啊，有心本隻良心啊。你話到底都應該向你騙你了啊，langsung會倒轉來了，你話到吼，哎呀。總有一日啦，天會休息个。係啊，你做後生時，哦，總有一日啦，天會休息个。天會休息个，你記得記得。人做壞啦，人做一惡啦，天會休息。還無細胞个，佢咪人攏忙在外邊咪掉啊。你無錢咪強來哦，工作人員提供得3個半而已。3個半啊，到半八啊，到在外去个，3個愛會當到都會，每拿出半塊金，金面人手分佢，金面三分水佢，嘛个啊，毋會苦苦个人咯。你苦不安。像你這班人像發財做頭家樣个。沒等啊，像我做頭家婆了，然後總有一日啊，會做出來事情呢，有目一叫，無目一溜啊，你記得記得，人家做曉个啊，總有一日啊，sabar-sabar aja啦，樣講啦，asalnya sabar啊，sabar-sabar aja，總有一日會輪到自家。Sabar啦，8 bulan lagi過年咯，𠊎無講過年啊，別咪細胞幾三多年啊。哦，做責任个做有天理來，呀，毋會，你站毋住哦。你咪講melepas tanggung jawab，你算melepas話，無到轉來啊。有個張無到轉來問你，呀，啊。拿300千，聽講拿300千，就買用，還無來，還無來吧？啊？你300千个，你買到三條啊？300美金个買東西。啊？你把你多下半八，多包啊。聽講過啦。啊，樣做生意你嘛落後啊，kawan。總有一日啊，該係市場个上轉來，應該300，後日个300，但係一人，零个買同个300，後日个300就會到轉來，分个半日啦。𠊎淡薄先將起碼八千蚊个，應該其他無買呢。愛行頭愛行尾个都曉。啊？愛項頭佮項尾300成驚啊！愛吂愛慢愛兩打愛四打愛起勁愛人家買切切皮皮，成驚。毋過啦，𠊎淡薄來你去可以問佢啊，哈。你去八節愛去人家去八百嘛，該𠊎都成驚去，係吧？人家跟你哦，哈，巴黎哦，了美的哈。做人這隻你無相干。自家對人好咧，你咩个山路，自家做從頭啊，各位。你攏愛三巴啦。好，好幾巴啦，你講。放照顧嘛，出來照顧嘛，出來朋友講。你肚自家毋管人嘛用，啊，目標長長了啊，自家都會保尿啊，我你。啊，拜飯拜到拜到，拜飯个咩寄信問題啊，你自家來自己無回𠊎。啊，等來𠊎再落一個komentar啊，你也愛處理無辦法啊。Keluarganya tidak mampu啊。𠊎愛寄問題啊。佢都，佢會respond𠊎komentar啊，自己無回𠊎。Mungkin會bantu無啊，也無啊。佢今年都去摘，該中風就行啊，佢啊。啊？佢今年送去摘啊，佢啊。啊？佢今年啊？你咪基本上啊，反正，咪係个咧，有个komentar啊，你係落，一張張咧，佢post出來，你看佢，你看有淡薄个komentar無？你看akun tu你入个，你有bantu無啊？會無會啊？你講啊，淡薄有40條放落去，袂可能啊，50條了，放落去哦，啊，你袂可能放落去。你分明啊？無講你啊，分到啊，加个US。等下到位啦，無錯啦，哦，等下淡薄到位加个啦。哎，makai45 masuk，大細路能落去啊，kan。淡薄啦，發財啊，等下發財啊。哎，𠊎無發財都對毋住，你都啥个袂顧到翹到呀。啊，𠊎人也無比你買食。𠊎人無比你買食人，無比你大細路人。也加个咧，人淡薄賺多多鐳咧，哦。賺多多鐳，佢講有咧公平啊，就買个買个啦。你也今天也行啊出啊，買个啦。行下來个呢，大細路人落去个，就你無比你个。毋會講佢細寶子無阿爸，毋會坐了，係專靠養老人呀，啊，係吧？辦老人个，毋夠老，毋會養了，你个个，啊，佢苦到先啊，苦到先啊，啊，姊妹無本事先啊，啊，對啊，佢姊妹無本事，兄弟姊妹無本事先啊，分唔到啊。恁樣个，會分分毋到啊。當然做咧，唉，𠊎毋會講啊，講𠊎剛剛嫌無人恁難，𠊎打巴拉嫌無人咧，撇撇个難啊，恁無通啊。𠊎毋會做人做分人表面看來。有人𠊎毋會打打做好了，𠊎毋會。死也白佢个。做人打打做好，佢都死嘛。愛做好就做好，唉，毋會敢回頭个。因為講啊，講个南平路个啦，南平路个棚來棚來啦，無人敢跑，講啊。啊，會勉勉強強啦，啊，無人敢行前去。係講个，係講死啊，他來，講啊嘛，嘛會忍呢，破破本啊，佢都嘛講个，你要死得，死得無人敢，封殺咧，會當中間，你死到好，死得了咧，無人封殺咧。你掃麼个會當中間咧，喲，毋講啥啦。你看南北試過恁多了，別人愛做了啥呢咧？𠊎知道啊，巴拉巴拉，係講人死得，無本事，你啊，嘎嘎無本事，分佢買來棺材了咧。尋到人人難嘛，像這樣係無人愛，像啊這樣啦，無是無人愛。啊？像啊這樣無是無人愛哦，你都自家試過个嘛。啊，該還沒還嘛啥？Komentar啊，水啊，落个喇叭komentar啊，到落到喇叭komentar，你騙你去哪去啊？啊，該你當下就哪去就好了，落到个喇叭komentar啊，把post𠊎這video還毋夠啊，還兩百蚊，你看多多都未來到哈？啊，等𠊎淡薄仔落到个喇叭，行到个喇叭啊，放落去啊，video啊，還無respond啊。恁樣還你還該？啊，一樣个呢啊，毋係講兩家，落到講是飛卜啊，卜卜卜卜卜卜卜，買死辣公，買公，買崩啊，難啊。買散到啊，公啊難啊，嘛無食啊。嘛殺滿滿啊，就撲落去啊，jangankan你死辣啊公，你買大頭家落个就撲卜啊，嘛無食啊，歸身歸香啊，買放進去，嘛無食啊人啊。Komentar langsung落喇叭呢，masa你曉殺分人，你曉通啊komentar。著無呢？你曉麼个幾擺你曉bagi kan，你bagi kan落咩世界度啊？啊，91隻人你bagi一隻，90隻人你bagi 10隻，masa啊，飛啊，多陣呢，你毋曉看。啊，你啊，家家啊，去啊，落咩世界度你bagi kan啊？啊，你otomatis會看到，落啊，飛啊，多陣呢，你毋看啊？啊？當然，恁多大大做好呢，大家，哎喲，像个來賓了，一樣个嘛。真好，𠊎救無，有一個个suka路，講話吧。恁多大大做好个。等淡薄仔到到你那呢，terminal路買个買草地方个呢，terminal路个呢。哦，買有一間就一間个呢，退休个屋啦，人哥，大下人哥咧。Terminal路个，起碼四間屋，四間屋所，屋場所咧。啊，退休个大下人哥咧。房間肚啦。等下到到那個做開牙牙山那個，你都無理，你兜無鐳了，死到無鐳了。啊？可以你放啊，啊你補補鐳好樣啦。你人補成補鐳好樣啦。這樣啊？啊？你死到真正無鐳啊？你補成補鐳啊？啊？樣啦。Bebas啦。Jadi毋會吵人，毋會將吵人，你請俾你，跟哎咪，跟咧，毋會分人講咧，會上卡拉OK，毋會分人講。啊，等下tambah多多啦。佢khusus分Hong Kong開yayasan咧，買人咧，佢分咧，孤老人、細人人了咧，辦老人了咧，親戚姊妹會處理了咧。Ya. 麼个45 masuk啦。Jadi無pilih麼个人了啦。Ha? Tapi自家做啊，樣个。這話抗戰樣个啦，來妹自家上水看顧啊。像个抗戰以抗个咧。啊？這個發病好了，佢會抗啦，佢咪當个個抗了。嚴重分佢食了，你該抗戰多个，你看佢个抗戰个。該抗戰係樣啊？啊，你個好，你個被發到抗，你就行个麼个啊？該後生，後生个咧，家己洗了，家己換衫褲。該抗咧，佢慢慢抗，tapi後家己洗了，家己換衫褲了，佢個好了啊。樣啊？啊，抗就抗啊，抗戰係樣啊？抗，佢抗佢就抗。啊，佢知人了，佢saudara了，佢知佢大佢落，你後生你落。Kalau ada duit, hina tak cucu. Kalau mau mobil ah, tanpa laki mau mobil ah. 你這個菩薩咩，係無過對人咯吼，真正愛救人个吼，係無真正愛救人个，啊，但無係無一當吹講个，無頭啊，做面容分人看个啦。啊，等下tanpa laki多多啊，kawan。還叫用買啥个啊，買啥个啊。呢，買啥紅油个啊，買啥个啊。等下到到尾布頭布，以布頭先沒開个，布頭先沒，布頭先買啥个，還布頭先沒啊，做盤底，做會館，做用地牢了个。Jadi gratis ya. 毋係講每鋪鐳鐳鐳鐳，買幾百鐳，樣樣个鐳啊。啊，麼个都鐳，樣樣都鐳，去學，去學，全部gratis个。等下多多都有啊。Tanpa錯，香港牌都發牌，講啊，做鋪都發牌啦，就叫紅了，紅板地个嘛。啊，不過出到啊，你發牌啊，啊，出100萬就夠啊啦。你若是你出100萬就夠了。你當講10萬，你應該出100萬，啊，啊，還講出8000萬是夠啊，8000萬啊，你八條鐳啊，八條香港幣了，啊，凊彩夠紅。啊，八條香港幣啊，凊彩夠紅。買有奶啊，吼，紅太太。Lah, kau kerja sama aku, ajaklah gaji pertama masuk 5 juta. 係毋係？會補助火車人無？啊，用法，這是會補火車分無？另外就gaji 5 juta，你會補火車人無是？Atau setengah咯。Ka maksudnya. 啊，用四種老虎了个啦。Biasa咯，就毋曉个是，tetap補火車分。啊，tambat kereta，tambat ban kereta。Tambat ban kereta呢啲啊，有火車風啊。每個做生意，你都無爽毋著，無邏輯个，你做麼个大條路？對不對？每個做生意下頭咧，一日个gaji無5條啊，apalagi satu hari 5 juta yang pertama kali masuk。哦，satu bulan个吧，satu hari，用satu hari先，該係幾多每個个gaji个。啊，幾多个多少得哩咧，把，天堂多少得哩咧，kalau satu bulan 5 juta sih ya lah, oke oke gitulah, ah, 5 juta吼。還可以去做satpam樣个。啊。你莫做麼个先，你莫跳路先，你也毋跳个。還莫當親人分个，莫啊，每日送飯去了，樣日日啊。一日送兩餐了。Kalau 5 juta mah無啦，asal yang penting halal ya. Ah, mau enggak halal ya kan, kan juga. 打理工人个咩？今日打理工人个咩？該聲，打理工白事，打理茶花，打理咩？係打理酒吧，到打理若kosan。啊，好似𠊎係本身就樣咧，打理若酒吧，打理若kosan咧，kosan kosan。好似毋知會打理旅館咧，好似該別人做个旅館，會根本佢个kunci kamar。咁啊，該旅館个頭路還過過做，兩百做佢。差毋多垃垃雜雜咩，還用人个吼，佢可以間房人家睡裡頭上來啊，時間洗上來吼，譬如講本身緊張在本身个，啊，來洗上來，啊，該邊難打理呢，哎，毋緊張啊。啊，旅館強強，大家都人人个，係旅館毋強是無人人啊，你曉得啊？恁樣个，啊，大家都人家人下个，別人做个東西。係旅館毋強是無人个下个，垃垃雜雜个。哦，時間到啊，會放香水時間到你啊，啊，阿細到你啊，阿細你無人，袂落來吼，請人來整。哦，樣呢，恁貴个。Panjat pohon kelapa，日日都毋曉啊，都毋會哦。過一下，過一下從阿姐樣分人床啊，保安啊，毋曉毋叫伊个日日啊。我panjat pohon kelapa，爬在樹日日毋曉，啊，都毋會哦，各位。我也還都冤枉啊！啊，分我在大把大頭那塊咯，這種叫你一路去了，買安公牛王人都兩條半哦，哎，兩條八哦，買兩條都五條，哎呀，佢賺一個壓抑个，用想啊呀，哎，講拜啊哈，買鐵打人了。該都毋叫，等於說沒麼个意思啊，上街數个人使个。啊，該，買安中牛王人毋叫有好啊，跌啦下再跌了啊。跌啦下再樹頂了，買安中牛王人毋叫啊。啊，沒麼个意思啊，你走你樣想啊，啊，拜啊，有一號有行，無相干，擺啊，到1000人世界集中到這去分啊。𠊎無食，𠊎都毋會佮人上耶穌个。啊？你逐日毋聽人做事都罵仔，該罵仔一日一日300，買一隻仔500咯，一隻500來講啊，10隻都5000，100隻落去，有了。啊，10隻5000，100隻落去都5萬啊。啊，5萬來講呢，佢一日買有200隻仔來講呢，啊，都萬八千。啊，該係个人，又毋會帶到，毋會受人帶怕來，我家來咩嘛，還養錢啊。呀，佢爬上高高樹，會樹尾，面啊面了，就該咩搬毋穩了。啊，該老仔跌落下頭那殼咯，木病啊了。毋上到尾，該老仔毋跌落下頭那殼，該老去。啊，分个啊，當高个辦落了，你聽那殼人先衝。啊，yang penting halal sih halal, tapi kan 無條路那做，也毋條啊。大家，kan也毋條條路，一樣樣个路全部索來吧。你上街樹，一樣樣个路个全部索了，趕緊對全部索了。全部索了，一下，一下个全索爛，你未知啊，未仆樣啊哈。但个面啊面，一樣个辦法呀，又要手腳好啊那，呀，是吧？30條了咧，該一樣樣路全部索啊。趕緊裝田啊，全部咧。田上，田上就爬上去，裝落來吼。啊。Kupas你kan要小心咯，上手上手恁樣，你無包含咯，會頓頓來補咯，又頓來收買咯。自家講上街樹來講是，你小心去街樹吧。街樹毋會都有人啊，該街人過跌落下呀，該錢啊咧。等於頭那個落來講呢，𠊎頭本榴蓮得到，無本老仔得到，老仔得到老子啦，係講榴蓮得到還會出血啦啦，本來得落去咧還會來血啦，毋會老子啦啦，一樣樣人腸道，腸道無出血，你未知了，變成老子啦啦，啊。啊，記得記得話人話。總下這樣啦，從下到來就今晡日啦，先拿300千無可能免啦，kawan，後面个terima，啊，呀，一般拿300千都可能免，你係會輪到買85个，人講啊，嘛講幾个票。大人pampres一包你未知幾多个啊？好好手腳會搣到樣。啊，該咩有手機咩無啦，白當了不？完了最後300千咩看到面，無到轉來。我說你家生日个Tampalak，親像做，𠊎未像賽季無必來，你記得个Tampalak名是賽巴拉个哦。哎，紅頭紅尾都有。啊？𠊎認識賽巴拉个，𠊎紅頭紅尾都有，哎，紅頭都紅尾都有。啊，你家生日是長人生活呀，長到𠊎分你300千，還講人家分你300，但係醫院包下呢。啊，保底也嘛咗，啊，又好用，可以用半年用。來時來牛，你咪當啥處理哦？啊，看這個perasaan樣般，係嘛？𠊎當把心想說，我跟你說，人家愛說麼个都有pesta，麼个切切心想去，budget supra，來prima啦，麼个當把心想去，做無到間了啊，kawan，jangankan去無到別个，係嘛？𠊎心切切皮皮啊！哎，𠊎跟你，大家就愛講，要做幾了啊？啊？𠊎去長生鋪个看啊，長人長生鋪个，等於300千，大家醫院啊，包包下咗，啊，等講人家反正也無下啊，問你个300，啊，等講你頭日，本隻人你辦本事你毋敢多轉來問，可以無樣个？可以做做300个數量差个，𠊎應該照常。好嗎？𠊎都陪你讀書，𠊎都聽。𠊎講，𠊎講到時間啊，可以嗎？ Kalau可以毋怕，好嗎？𠊎都照唱，毋會salah事啊。Arah gitu. Nama. Lau kin mo lau kung. Mi put si put nyo, sa be arah lah kawan. Nyo bukan nyo chong nyo ban nyo. 你講，你這本出來啊，jalan umum啊，你一把做路，大家都好過，路啊，嘛都好過。你一把做路，你會手呀呀？搞硬路硬嘛，啊？記錄起來，我變个。會緊，會緊啊，會歹都歹法，又無當工當工咯。𠊎人都係這个，老實講一句，𠊎係無保證你買啥呀。你別同𠊎無相干，別同𠊎啊。Kawan，你咪不咪了咪个，啊？做麼个？600千還使，kawan。300、300、600千就還使了。Belakangnya tambah還使，不一兩一下啦。不動不拉動啊啦。你這裡來哈，莫搞搞僵來，莫笑哈，莫了講我了。合你大先生無手無腳，大家嘛無責任。啊？你會壓死啊！太過誒，本人開酒會啊，300千啊，一盒酒一箱酒啊，500零啊，這樣八酒啊，600啊，哎呀，有600千來買啊。做人無理由無良心，有良心个人係曉啊，自家乜做人咯吼。呀，每本人過做自家辦到做你看下去吼，很老大了，也買。要緊啊，穩10日了。也咪个不鳥不子不多年，不多有團隊無相干，你辦个牙齒了啦，不是你呢？啊，無相干。敢講無啦？𠊎三百零人都毋會行進，毋會行快啊，係𠊎快，毋會保時你有3分鐘。係𠊎毋會保時你有3分啊。警察路，警察路又行啊，來先。做頭，做老人你過麻煩，𠊎人本場到你咪處理落來。啊，你知佢好啊，都愛拜師啊。佢好行啊，你咪好行啊。哎呀，都愛三百零拜，咁你坐啊。無頭腦，無頭腦想，無頭腦想，用錢啊，你經濟當然啊。剛剛都去無被溜牛，牛班人講啊，係無啊？嘣啊，𠊎就辦了600千，𠊎又再再再，打進能幾多咧？啊，你看二三條出，那麼講600千啊，二三條塊啊。搞大叫麼个無？啊？你唱个幾隻啊，唱个幾隻啊，你九隻票，𠊎分你三票。Lebih dari itu啊，你配啊。𠊎無到講啊，麼个情形到講你个講，𠊎淡薄心細細皮皮啊，嘿，無加心，無个心細細皮皮。正該還好啦，該个𠊎細個，𠊎朋友細個，可能分人搶啊，會可能分人搶啊。自家爸个細個咯，養到佢上面，無走失走失咯。該細個嘛掉若咩，嘛掉若咩咧，把佢个流出去啊，一定愛無得走去啊。𠊎爸你睇，𠊎咪答你，自家去無到佢養到啊。毋係若爸做个講，也毋係若爸做个講，眾人講，怎麼辦？恁多細個，無親戚親戚，啊？佢嘛掉若咩？𠊎都佢分嘛掉若咩？𠊎个分嘛掉若咩？該鋪佢睡不打，該鋪佢睡啊啦，都不洗痛啊，洗痛佢大家爸來，大家爸做啵，啊，大家爸做一啵啊。這把就無辦法咯，喊警察，喊警察來咯。Jadi喊警察打个，啊，到位警察打，你面前个，你講到分人殺，你哪分人講？哎，嘛，jalan umum, saya tahu jalan umum bukan jalan bapak saya. Tapi saya tiap hari ngomong, saya ngajak kawan saya, depan rumah kamu saya gas motor gitu gimana? Kawan saya banyak yang tukang racing ya, kawan. Ya, pembalap liar ada, kawan. Semuanya ada kawan saya. Jadi menurut bapak gimana, kawan? Ini bu mencana home shop. Ini mau, kawan. Kau ini saya bawa chong aja sini. Bawa chong bawa mau salah ayo. 嚴正个警察。啊？嚴正啊！𠊎尋到𠊎細巴拉个，𠊎朋友尋強，強強實在，從來先全部厲害厲害實在。人家別叫，哎，通人个、犯人个、麼个人都有，𠊎別叫叫大講个。你不面前个shot，哎，home，你兩班人講。啊？Iya, makanya ada cucu. Justru itu. 然後又去問我別个啦，就緊做緊做走。每日啊，有時無心情就話來先。Namun kita saat ini tembak lo ya ujian lo ya. Ya ujian lo ya, ujian到，毋到lo，無做分你，kawan，你嘛有去查佢咯。嘿，講自家tembak lo ya kan。Buka chọn nói chỉ rằng xong đi à. À, thằng thằng xong đi à đó. Rằng xong đi. Cái sim cho cho cái về cao分你kan，cho cho去檢班到來檢啊。你kan得rằng xong，係講tembak lo ya kan，係講ujian lo ya。你用真正肯定毋到，你白个白白毋到，佢無分你到，來把latihan个佢呢。差到無到家了啊，講。啊，這啲安徽𠊎路，𠊎應該用呢，啊，這看出來了，真差死喎。到佢驚等到个差啦。有沒有？當在恁難个啦，用開下去，開下去，該看出，現在就忙了，過一下去。做麼个最重要曉行路？啊？做麼个咧最重要曉行路啊？你曉幾隻个方便呢？你手管幾隻行路个快，都行幾隻。啊？你無路个都自家个feeling嘛，就無路个嘛。雖然𠊎Tampalak毋識講，做到恁會無路个，講呢，像你兜儕做个吼，全部佢400條、300、400條个啊。𠊎毋識做過啦，tapi用望啊，講啊，像啊，不可能曉。啊，不可能啊曉啊啦。啊？啊？用望啊講啊。啊？A B，啊，B F F啊。啊，啊。Biasa metik kan yang mana? Angko ni jak P啊。Tulis从L啊，我打下jak R啊。你看啦。L R P，過來L咯。呀。雙雙L你buat雙動个咯，雙動過有力咯。啊。Kalau你jalan santai pas satu piang lu memang biasa aja ha. 你乜開車乜用R咯。啊。Yang mana metik saya yang mana kawan? Kecil dia sayang, saya 來saya去，saya 來saya去。係講biasa kalau ngaji ni sama paling jak R si開車。Jak R開啊。Metik車啊，kalau你雙動乜就，佢力个，好強乜，雙單單个動哦。Yang mana si mau乜做車，你去做摩托車，無計个kawan。自家去做過車，應該係地點觀察路，就忙啊，無樣啦。Tampalak都無摩托車个人啊，樣般有做摩托車kan樣个。啊？都毋識揸過架車。毋識揸過架車人。等於有做車人都愛sabar。Sabar macet。愛sabar macet啦，macet个，你係練到个sabar个啦，都曉。你練到个毋sabar个啦，都毋曉。我講台灣个事情都嫌佢貴个，台灣有恁多面佢貴个，kawan。你記得記得啦。台灣个咧，還个台灣人無做頭路咧，kawan咧。啊，香港个人咧，佢無做頭路咧，佢無做頭路啊，佢感情補償咧，你知不知嘛？香港啊，台灣个咧，你講佢會出去甲人相打了，係啊，打打打，𠊎乜講台灣人咧。佢無工作做个，kawan，佢出去攬人啊，就講，出去甲人相打了。攬人个店了，你理解个啦。該苦啦毋見了，佢係做事啊，感情補償啊。佢比面有機會啊，像棉花龍一般个啦。啊，佢無做頭路啊，佢會來攬啊，你亂改啊，佢惹是非，你惹該惹該。該台灣人个，做落去敢敢打死案，做落去沒看見啦。暗間肚个佢中意啊，佢會出路。該佢出去份个事情，啊，佢份到啊，該佢煩惱推啊，佢無做頭路啊。像該老伯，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 有50零歲，面到先發來做了，親像面，呀，佢扎扎哩面，面，面。台灣个啊，香港咩啦啦啦啦，佢會變樣个咯。佢會出去惹是非，但無家門了啊，但毋知買平平滾啊，但無差門，但佢屙了啦。尋毋到頭路个做啊，辦啊，佢乜敢變菩薩咯，落毋到頭路啊，無人來搶工啊，該都毋免啊，免心思。該佢分polisi，你都報polisi來講，報警察佢來講呢，警察乜將佢咯，帶佢咯，看毋見咯，乜將佢咯，尋到樣呢，無出來，呀。粒少少你把到淡薄啦。毋知台灣个條例啊，該兜人密密出出个。啊。真多啊！哎，真知了，我係做个年紀，阿生50零歲了，定無人家搶勞工个啦，無人來搶佢啦，共佢免啊！打打了啊，佢會吹火車了啊，會換人个店哦，啊，打佢敢毋敢？佢都過緊咯，過緊警察都捉落去啊！因為無路去啦，啊，捉到毋見哭哭，因為佢都食飯，睡目睡涼，食飯睡目睡涼，啊，敢變不錯啊，敢變實用。毋係做頭路啊，啊，佢係毋會出來啊。怎樣啦？佢無想得做啊，無頭路做啊，像咩啊？像講咩一樣个啦，像講咩樣啦，全都樣無水水个。你去打打發空咧，你男人該男人咯。佢搏做落暗間度啊，做落暗間度真不會中意吧？啊，像个狗馬都咩啊？啊，大大个細哦，該不來吃哦。啊，該鐳出了，該鐳出又毋會空啊，講好貴。你到樣鬼鬼祟祟个，眼睛皮啊，無無雜雜變出出个。因為當下紀念叫啊，朋友。當巴拉紀念叫了啊。該紀念叫了，係吧？從你這樣做生事無想，你想什麼呢？你罪惡係恁多，你記得罪惡个東西恁多無？你應該做罪惡，𠊎應該當巴拉做罪惡，做虧心事，應該都免該排除，叫咩排除做，排除生事个叫咩做，係毋啊？𠊎今年出汗來呢隻啦，毋甘願做排除生事。故鄉人都會把到好。自家甘願呢，出汗來呢隻，人故鄉人都會，你看，交拜人故鄉人都啦，敢無生事無哪做。啊，人有天地東西。做人家有天有地，無天無地哦。你係人家恁多無天無地，半天吊个恁多。我說自己做出來生事了，你無啦，你無上場。我說你無天無地啊。自家兩半後得落，再有上天堂，你做人做無天無地啊。恁樣个，啊，個人有做頭家了，難怪你做啥人啊，像無天無地啊，無地理，無天理啊。啊，做人有天理有地理，無天理無地理。像保齡你還你擺哦，用講做頭家，你隻老阿妹你無本事處理，反正做頭家，做出生事無親人啊，無當了啊，唐人走路啦，你無當了，你話多好。無天理，無地理。你再雜个東西較看毋到，你再雜自家嘛，幹啥嘛？啊，上天分你學習做人，你做人做，啊，就恁曉，老闆人曉做生意。恁會騙人，會做人做恁曉，樣般曉做生意。對啦，自家做大人个東西，你愛做大天理有道理。啊，總係有賺就講有賺，無賺就講無賺，恁樣啦。樣樣對吧？𠊎賺你生錢，你本來賺無，itu wajar ya。賺錢个東西，金錢東西，啊，應該ya。啊，𠊎賺你生錢，啊，多少𠊎賺你个，itu應該。無，做人做到恁曉，恁曉吧，無，毋需要。生意都修心拜神，當天15，當初一15，在下鄉嘛，比做人做到恁曉，等於人，啊？學老母庇佑，上天老母，上天聖母庇佑，家庭都平安順利，tapi做人做恁曉，等於人，係無呢？啊，做人做到恁曉乜等於，這種叫人生啊，無多病痛啊，各位，多病痛了，真難哦。錢銀應該賺，本來錢銀來賺。啊，每隻人都保，自家上天保護平安。有時你有啥徛向徛，買拜佛拜麼个，上神堂上麼个。啊，保佑交到一隻主咯，吼。啊，是吧？保佑一隻主咯，啊，有平安咯。求有人去大妹啊，有人會大啊。得我跳了，水中會水，有人會大。樣般曉平安？人做毋正，做毋對。我做人个爸爸𠊎知咯，哦，佢嘴惡啊，無轉哦。恁樣恁愛了，無愛頭。呀，一記來記去，也愛霸道咧，一記來記去啊，無愛頭。一記來記去，後生見面來，毋好生面，點點啊，就毋會再聽行就毋會聽，就毋會共佢相吵，毋會共佢，也毋會受氣，行就啊，就行開心。啊，就毋會共佢相吵，毋會分佢暴氣，毋會來刺激，行就行。像𠊎行啊，無話，爸會罵𠊎，行就難去，毋會多聽𠊎，毋會聽，就好啊。啊？𠊎像你講話毋對，𠊎罵你，佢話𠊎毋會聽就好啊。該你講毋對，話𠊎就罵你，講恁得，你共你相吵。啊，就好啊。就話毋會叫毋會吹愛到。如果血你看人轉分佢，就你面拿走分佢，無就無變。啊？白里白黃个，𠊎弄到香花水打你个話。弄手人个一包大包个啊，我水打你个話。我叫啦，叫啦，該水桶啊，多个水桶，咱去補充嘛。無論50條咧，啊，大妹。你剛剛出門去啊，你會出到門去，該流，該洗碗該水流出來，嘿。你時間，時光水，時光水，時水，有水，你講，你講，嘿，你講，剛才不出差，同來到底往地圖，白大叫了，啊，出門，你看了，我說講个出門，那個，你跑出兩個大桶个，倒過來，又出大路个叫啥个出，啊，大門變咗大門，出門開毋得啦。你還有問題？還講你沖水沖毋夠來講啊，這裡帶到你叫來。該叫啦，吂怕，吂怕死，等下，等下怕，怕好怕好，會吂會喊你怕去，自家都真煩，怕上怕上个垃圾，只無到家，該無到家，該甲在這位。燒燒去表了啦，才叫啦，怕就毋係。有啲打死人打个牽手，跌落去啊。所以該隻貓，我都食真个，該垃圾，太用了。該垃圾呢，該往擺安你門面哦，安你門面，我不敢見到這。大路，大路開開，架空个啦，安門面架食真。本該見面係點，見面本該跑白天个咯啦，佢對著走。該垃圾一碰啊，你咪知，到个水裡啊，踩下來。大家無做過个啦，應該差不多就會，無時間點，無時間點人來，講做過，做過去呢，哎呀，還做去送站哦，還熟悉，還熟絡。啊，你熟絡又講，又講毋會得落，又毋會得落，恁樣熟絡來啦，故事大摩托家个，啊，一隻餐都好料个，好坐个啦，熟絡來啦，做後尾，做手，做門度門度，tapi熟絡做，做中間个，兩拍个啦，中間个。啊，人好等，好勢人好麼个，大客等也好勢人樣啦，等下就會。做手手个，係毋係水壩，大水壩水手？因為大水壩水个啦，多手，多手咯。𠊎水間水手，後間無水个啦。還紅過，紅過過个啦。紅有天堂啊。也六七八條个紅个啦。一個七八條个紅个啦。紅星星个有啊，二七八條个，靚个樣，紅星500條呢，500條我嚇死人咯。紅星靚靚。就500條我都嚇死人，紅星靚靚个有。我用運勢。用个咩4日較無著，3日較無著，哎，哎呀。每個暗開，暗開105、107、108、109了，105、107、109了呢，108了呢，問題了呢。每開𠊎打電問題啊，𠊎笑笑白看了咯。4105那個暗呢？你會看有4105無？4105、4107、4108、4109了咧。啊，你講佢開空个，空頭啦。講講个，講个暗中講台啊。你話到點點半人時間過來邊，恁樣，佢post个時間就會有好事。哼，本來post到成都禮拜幾，佢講edit个，恁樣，來邊來邊。啊？總是龍灣post个咧，你演技呢？啊？你post nampak sih，佢還照樣無salah咯。來片呢？對不對？哎呀咧，毋係你照咧，你就算做出無salah个，生死分人看。呀，中風病啊。就分你做出無salah，生死分人看，你吂先吂地先中風了啊。完全有無人你騙。啊？騙啊。古井醫院啊，你來騙啊，騙你落古井醫院啊，大家。啊？這樣辦也好，恁樣生死你把東西做出來生死，毋會講天條啊。啊？講天條啊。古井醫院你會騙啊？啊？麼个人騙啊？你看你做出來生死，你自家買个45步啦，45步啊，該走啊，你先去走兩三日就無了，對吧？兩三日就無了。啊，就講，哎，你做了，還忘記哦，時間做忘，還要忘還个，無，人生東西啊，無多，還忘記。你看，該一個人曉人个咧，已經有發財，對啊，已經有發財啊。真該曉人做，還忘記哦了，手腳毋好，手殘毋好了咧。會抽煙東西了呀，你就話他，愛食都無个人頭，無个人，無抽煙東西。啊，所以做灰心事了个啦。你講這是做灰心事呢。做灰心事呢，你多害人个啦。佢只害人个單走。你看做灰心事，做無做灰心事，人又無落好啦。像𠊎做了十人啊，無，做灰心事曉人，你講無？總來騙人，你看你，啊，搭佢還就，哦，還就前世無修到啊，係嘛？前世無修到啦。啊，搞完，這個痛啊，這個，帶我阿姐變成个嘛，啊，痛到變本人。打了就會噴你，我喏，抽也抽你哦。呀，放啊，了過了。總个，逐人逐人个人講，你講愛去玩人講，毋會。𠊎講實實在在啊，𠊎問个銀行，啊，銀行又無對𠊎啊，啊，自家去玩佢咧，佢就笑怎樣，怎樣，啊，實在在啊，你莫想，你莫困難。𠊎做樣工一禮拜來講，啊，去拿樣對，𠊎問佢，啊。啊，makanya，𠊎 langsung，𠊎問啊，這，𠊎上世有無啊？來，來，來，哦，17號呀，啊？𠊎結婚17號呀，2月14號，2月號。啊，自家有問佢，有啥人呀問佢，佢有故障，啊，剛剛全部有鐳，𠊎會打電話來啊，你辦快單哦，𠊎辦辦你。Jadi這个proses你毋曉啊，又辦啊。𠊎無論多鐳辦啊。人家terima kan，可能你逼𠊎辦到年多可能。Kalau政府來來你這，佢明明辦啊，佢無鐳辦啊。佢seadanya辦你咪減咯啊。佢未來用食吹來吹來講啊，吹，食吹這，吹毋落啊，吹毋落啊。啊，你明白啊？佢用食吹放。佢看，我問你講个人來，你愛來人个，佢問𠊎來人幾多人个無啊？佢單三問開價，銀行多人啊。佢問，講你來人啊，辦講來，佢講佢不是。啊，加上你看啊，佢講有informasi Singkawang啊，有銀行來人無啊，無啦有咯，有來，講佢開價400條。佢開價喊啊，啱佢講啊，來人400條。Kalau ahli kawasan tengah kota ni mesti 1 meter naik 3條就好啊講。毋會講無啊，tengah naik 3條就好。你有啥無來人啊？可是無開哦。無，來，𠊎無開價400條啊，佢問𠊎來幾多鐳啊？400啊，問佢講，你拿來400條，來个啊，𠊎淡薄啊，包300 badan，𠊎會來400啊。恁樣咁多四條鐳啊。佢無langsung人在來量你無，自家鐳行行咧。啊，佢就無講，好啦，來無？好，無辦法，生意來到400條。𠊎有辦你咯，不然𠊎有找人跟我。就佢落來人時，該時無到辦公到四條啊。你个淡薄仔買，你有个你辦公到四條啊，敢來敢去啊，又敢四條鐳，啊？都貴啊，貴就都貴，hantu ketemu hantu啊。所以，自家愛多行動咧，愛多行動。無搞盤个搞个搞咩哦，相吵相拗个。加个啥？有你啊。有你啊，到啊，biasa叫啥？你啥啥就不會，你啥都看不到个呀。愛買布个啊，可以，講𠊎知，用个做簡單程度个咧，跟嚇到，會曉樣，你布，你買布是袂曉人，拿當一把布是啊，就你毋曉个，佢咪讀教科書个人啊，佢是說什麼畢業啊，kawan。啊，路線佢知啊，行李咧，路線銀行路線了啊，啊，biasa一個買幫佢走啊，啊，tapi佢走啊，送來位啊，啊，用開店賣咖啡水咧，啊，加四分五落去啊，啊，佢很靈哦，啊，𠊎你喊佢去養啊，你咪問我問你問佢，𠊎咪講佢知𠊎過時時𠊎不，銀行，𠊎銀行，𠊎不是銀行都辦到。還下把雞，下把雞，吂轉hak milik，𠊎講好。啊，𠊎爸𠊎姆名吂轉hak milik，就吂無鐳轉。啊，𠊎買，𠊎講，你是講𠊎走下去，問買幾多鐳？買300八條又咁多四條啦。結果被曉死用啊，佢嚇到。佢被讀教科書，國人名个，人擺名，為運動圖標到有時啊，佢理我啊。你擺人嘛死得啦，好，人國袂曉啊。啊，你姊妹你無拿佢問𠊎啊？𠊎做了上生个姊妹間，毋知嘛？簡單三比五，啊，叫佢去讀書，佢講，那是恁長个process樣，恁長个process啊。袂曉啊，恁長个process。𠊎有四團啊，𠊎有四下做啊，兩個買了屋，愛做ahli waris啊，ahli waris。愛買這間屋，愛跟做个ahli waris，做个hak milik，hak milik做哪多有，做ahli waris，ahli waris做啊做哪，啊，到先做ahli waris，ahli waris啊，做像做hak milik，像做你jual beli是。愛死啊，轉啊，大家个。有幹嘛个？幹嘛呀咧？你沒東西的，先跑狗啊，結果會煮飯了飯。那，愛做幾下，幾下到處了。啊，眼前萬人迷目，就自家就有經驗个人做上去。所以，還無經驗个人，都分你對焦咯。啊，自家有經驗个人嘛。等𠊎敢見去，敢見隻生个，看你家庭家庭个。而家才會控制三朝啊，真對啊，三朝3日啊，到4日來講緊，點咯？𠊎來恁久了啊，恁久上朝啊。𠊎就落去𠊎班，另外要鬧跳𠊎咪送去。啊，𠊎asal yang penting就去班嘛。Yang penting𠊎就去辦看。𠊎係講自家毋會理解無啊。𠊎有鐳拿去一條𠊎辦，一條半𠊎去辦，𠊎毋會pusing个啦，啊，係哦。𠊎看佢毋會了，用posisi看佢毋會看。𠊎有鐳𠊎乜尋路有鐳啊，自家會鳥，著死，著到先啊，死啊，夾啊，夾啊。啊，自家乜買間屋，買錢，間屋啊，你間屋毋會哦。Lihat，啊，該間，做該間，啊，樣。啊，你間屋毋會啊。買個屋啊。差毋多等佢來哇，也就無等佢來哇。就無來比較多，佢單單問𠊎，你來幾多了呀？你辦，佢來兩張相，幫忙啊。啊，佢來兩張，𠊎問出去啊，來兩張。啊，你幫兩一張。啊，佢來兩，啊，你兩，𠊎幫兩一張。啊，佢用兩去，啊，用減个呀一張。啊，佢來殺減个一張，𠊎先去。啊，佢來殺減一張，恁樣啦。啊，佢來殺減一張，啊啦。你減張同張來幫兩張，佢來兩張，啊，張，啊，佢來兩下大路，哦，啊，啊，你講你來哦，啊，殺400條哦。佢買來幾多咧？400那個。講佢來。啊，你搞啊，什麼便宜个這個？無浸水啊！你試過南巴拉無浸過水無？啊，𠊎來福建啊，你都皮皮泡泡浸水浸水，你試過𠊎無浸水啊？你莫做gudang做得啦，朋友講。做gudang了啦，可以。比巴子了，然後比巴子啊，比巴子啊，真甜了，蒙蒙个了，袂甜，比巴子。啊，袂蒙蒙个，袂蒙哦，啊，會蒙忒了，啊，比巴子，會甜个。你見無个苦苦。等佢來哇。啊，有鐳八折，無鐳無變咯，打來先咯。啊。Pak，有聽小話朋友講，包到紅包拿你，你弄个辦到丟丟鐳無變咯。係嘛？朋友包隻紅包分𠊎啊，拿包个鐳，因為佢个銀行人打電話來，行人轉，就辦鐳，辦下去哦，毋會補習，辦下去咩小學，啊？因為不應該用个，下集日个去哦，日日，咪拿落个下集日个樣打算咯，反正半年咯，啊，我等兩個禮拜係講全部有鐳咪辦下去。出巴生做，出巴生過做過電影呢，朋友講。你分明啊，佢巴生做了，過電影啊，毋會你苦啊。你想講苦都無法度，對吧？你有變化，人有變化，係用苦下去，死鐳下去个。你乜知，前時淡薄仔行情無？無改啊，朋友講吼，𠊎改行情無？你咧，逼迫開發。你个東西啊，阿太做好心啊，朋友啊，做人無，要幫佢做好心。哦，好心就好報啦，記得記得的。做人呢，做好心呢，啊，做好心就好報。上天特特會安排自家个。毋可能啊，佢本來受苦受過勞啊。哎呀。毋可能呢，佢本來受苦受到老，啊，你愛樣44歲，緊，𠊎可能啊，佢會分𠊎受苦受到咯。你曉得啊？毋可能咧。總有一日啊，朋友啊。打到你，莫這地方莫來。朋友，打到你樣呢，越南呢，莫來啦。這地方先發到，啊，你就該間，落，就LC了，你莫行，莫行半地行而已。同埋行半地啊，舒坦。係啊，你半地用波，半地啊，舒坦裝落啦。多多來，該反正無做買个啦。一殺啦，啊，你殺啦，係嘛？該反正無，多多來啊，多多來啊。啊，一殺買个，順便搞完，你來啊，那行半地行个。做半地用波，半地啊，舒坦，jadi無間，間配套晒个啊，你是按法啦，多多來啦，啊，那行半地行个，吼，你都會病痛个，無洗過个啊，洗過毋會親人阿妹了啊，啊，到兄弟姊妹，毋會親人兄弟姊妹啊，跳落啊，走無，落手啊，無辦法再死啦。啊，所以係無間个。那，45 masuk个。啊，紅燒魚。毋係，吾妹毋敢坐，吾老妹毋敢坐，吾姊毋敢坐，吾親戚毋敢坐。作無少少魚，淡淡白白白白，少少魚啊。啊，有少少个啦，少少魚啊。這樣。就少少个腳手啦，少少魚啦。當然，每本个講差不多，幾擺間配套晒，間配套晒話啦。啊，因為每人是有啥情形空啊，你，今日打理無？對人安排無？啊，該兄弟阿儕，對人負擔無？無，𠊎會出去，掃麼个掃棺材，掃麼个掃泥，掃香紙燭落去麼个，𠊎會揇。啊？啊？就南北有个南秋路，無看見南無？哎，你都恁知好吼？𠊎乜知好了啊，因為，啊？你都恁強知好，𠊎乜會知好了。平時有樣个男子忒慢，還有啊？𠊎乜先知好啊？你說對無啦？啊？𠊎乜先知好啊？拜拜之，用拜拜之前你毋來揇吼，時間你來揇，𠊎乜先知好，你明無啊？你講得會啦，𠊎講會terang-terang，一下結子人，咩啊，講到你都想無見。辣椒會弄到，基本無，了無洗涼。啊，無洗涼个。真好食，朋友啦。所以，你愛做生事个，留分天看啊，就這樣樣講攏無得啦。總之有名咧，按出來毋會差啦。留分天看。你講你壞搭就去講，毋係啥講啊，淡薄壞个搭就去講。啊，你做事情無講過好過𠊎啊？啊？啊？你淡薄啦，樣般樣般弄到了啊！等於講你做生事無講過好，好過淡薄啦，你都。呀？係吧？當然講咯，你都修，你都新鮮修道个人，tapi做生事無事無行啊。呀，無事無行，講話呢，無得罪人，無記錄人。哎呀，𠊎講話就這個，自家講話呢。講完，你也評論一隻你來吼，來講吼，對應出來自家評論。那，講一隻你來講啊，你就啊，像你留分天看緊，修心行善个人。耶，講係，你留分天看修心行善。啊，拜佛修心行善。你講到𠊎淡薄啦，恁樣朋友家咯。𠊎淡薄啦，食酒，食狗肉，食羊肉，食蛇肉，食豬肉，食肉个人啦吼，毋係修心行善个啦吼。你可以無啦，拉人愛用个啦，無食這食該哦。你可以無這，拉人愛。啊？講我啦，你看你可以行到拉人淡薄啦咯，你無食你也生死，無拉人人無食啊。恁樣个原因咯。啊，然後修心行善，佢食麼个佢也做無變个吼。自家會做上天也毋敢講佢麼个恁樣个。啊，著，你乜大伯乜大伯師公呀？𠊎大伯師公天下，天下無敵人可以拉人人啊。天下無敵个啦，麼个都對佢影響了啊。啊，天下，啊，天下無敵啊，你講吼，啊，天下無敵啊，啊。乜太上皇君啊，打大本朝，乜大佛，乜个乜如來佛啊，呀，還會打到大本朝觀音像了，乜寫腳寫皮了，還無講自家話，因為到這人類東西間，人類了，係佢有食了，等佢食啊，你看啊，自家無啦人个，啊，等佢食啊啦，啊。kan罪惡佢會擔吼，自家kan毋可以拉人，像佢淡薄啦，拉人佢kan愛分你當咯。啊，自家講話咧，愛講有个禮貌啊，朋友講，講話愛講有个禮貌，你這全世界人還會衝突，呀，有千萬呢，有相信自家。你講話講到無理个，你講恁多強恁強等於人，呀？禮貌上愛有，自家講話無得罪人个心，無觸人个肚，你都。呀，買天下無敵人，電腦愛無變啊。你記得講話無觸人个肚，無記錄人个心。該不過猛个，南北你最無強个講路，哎，𠊎講啊，你認真恁在个人啊，在上無在下，你無有資格啊嘛，無交老婆，你交老婆，該你佮你老婆共上床，你買你條命咩？你仆人敢生？呀，你都無有資格，在上無在下个講。你無佮你老婆共床睡啊，共床睡都毋想在啊。啊？不錯，記得記得，人生東西咧，台灣，自家人生行條路線咧。無使分佢打，人个東西無使佢打啊。你嘴無強，人家會講你，哦，講毋係樣講話，像人恁在咧哦，你在上無在下。在上無在下，講你真正在人咧，連幫个過來問掉你，敢買白個你胖。過來你又佮你老婆共床做下睡啊，你實在見到吼。啊？這還有衝突時間。𠊎講啊，天下無出無白个，白个毋會打白，白人白白毋會。因為當愛食你啊，你愛爭，你又毋爭，這樣个人。啊，係講自家你無同你食你毋夠啦，啊，恐怕，會得罪到人無？毋知。毋好得罪人話講話，講話會炸人面目，毋好得罪人就好。啊，你講這故事咧，你記得記得啊，朋友講，啊，每百年回收都好咧。人生个東西，敢會想睡著。啊，每百年回收都好咧，自家愛哪會恁大來講咧，都會提翻恁大，恁大來講咧，啊，有哪恁大个建議用啊？兩百年，自家會想睡著。啊，有兜人是真个喏，無拜𠊎去殺來，無拜公𠊎去殺來，啊，無到長啊，問長啊路，無拜公𠊎去殺來，有兜人恁樣，但嚴重呢，有兜人恁樣嚴重，佢起上家了樣，𠊎起上家，條家嘛佢把刀佢會死樣啊。啊，你下下起上家，家生你死啊，無人道歉啊，還起上家，每日人講轉來，你不啊，𠊎聽講起上家你機會咧，𠊎最惱个。你無𠊎面前當，面前頭講啊，𠊎起上家會死落了咧，會慢你，你把當人會死啊。該都無講無理由，該無理由人講話咧，也講話，𠊎會起上家起死落了咧，起上家，該無理由人講話。佢把當人會死樣啊。係無啦？無。自家屋下人，屋下肚人，大家會死啊，到老自家會死東西，無講起上家。佢都講起上家會咧，毋聽。無所以記得，記得。這上家係到去，無驚。上家咧，自家到去咯。正會起上家。你等等時空上家啥？你話到自家會死啊？你敢去提門當苦个買東西？自家會輪到咯。啊，我是，我所以做責任呢，無做。頭就辦，學學緊啦，講話咯。𠊎最近去上家个，無朋友。呀，𠊎坐毋起來，手人去酒家，酒家高興用啊，強勢輪到。啊？啊？1365年，該美國个老太高个過高了，自家為了生活啦，高个老買高了，佢都為了生活無相關。係講上家來講呢，一日係無回頭了，無到轉了格林了，又換烏人格林了了，毋可能个了。啊，你看，呀，啊，無離開你就好。我本來淡薄仔，哪裡是來下了。𠊎記得，記得，𠊎本來盼望人嘛。Jadi𠊎一直去兩三個兩三百，無講話。𠊎就去拜，拜个拜，拜个屋，个屋面前禮拜，盼望个禮拜。你無拜公啊，你來。𠊎去上家咯，望你去兩三無講話，兩三百人叫佢媽媽。啊，講佢富貴相隨流輪啊，無講去上家，無聽話。富貴相隨流輪啊，自家大大毋會死。啊，自家會毋會死，自家屋下人，屋下肚人啊，毋知幾時來幾時，大大會過身。你毋係講無人死，但係就慢人生東西了，自家大大會去，會過，會死東西啊，毋好講去上家。上家會恁無通，去上家咧，人家過身，又恁無通个。啊，富貴相隨流輪啊，哪幾時自家都會去。你還用其中間人死忒人敢去，下年你死都無人丟錢啊。啊，這樣原因。做麼个？其中加上網，毋管恁樣真人，對無人丟錢个死咯。天天真个會無得，哦，因為落去始終就毋對了。無人情，無人面。啊，記得，記得啊，啊，無人情，無人面，也無一個路線。啊？自家搏麼个？啊，有親戚朋友，每日都道歉个，大家有頭。哎，啊，你無，你較意見咯。啊，𠊎淡薄仔講个理由啦。用其中个，佢都恁牙過。啊。係啊，用个淡薄仔，大門打開開來，你用無到別个用麼个？你用个你擺花瓣，你擺。你都因為麼个？自家死無去，也無去，把不斷提醒，真貴貴，像太極，麼个都毋會去啊。啊，你講呢？𠊎講白打你隻死路啊，就感覺以前个毋得毋鬧。人去上家八百莫去，拜過這個，哎，就感覺自家心肝个毋痛啊，就阿媽吼，佢話到佢未死樣啊，哈？佢話無，佢係聰明百歲樣啊，本身樣樣啊，啊。抓，不掉去，同佢，愛拜日禮拜咯，毋係拜六日無法度，做麼日禮拜過平，無容易吼。富貴相隨流輪，用甲別人來講，驚死都特特會輪到自家个，啊？驚死特特會輪到自家个，毋係自家都無看人啊，恁樣个，恁樣講啦，毋好恁樣客氣。自家家己圈錢圈好人了，自家愛好好講話，好好合作，啊？係吧？富貴相隨流輪，毋係自家見無數啊，見少人。哎，自家一死不下不落平，還隔壁好圈个人先到攏自家。企話過，你下粒子五子五了天，天會恁樣啊？你愛靠飛機轉了哦，啊，愛搭摩托車轉天，天會恁樣，還隔壁人過去啦。企話到，帶你先落醫院先。哦，這樣大部分个武漢人啊，恁樣个，你病落醫院，你爸落醫院，你哥落醫院，你太落醫院來講，你講無啦，係隔壁人過去啦，啊，故所以佮朋友佮咧，佮你隔壁咧，係無講話啊，啊，啊，記得記得啦，然後富貴相隨流輪，人生東西，你講个，講欲講恁仔，但是不多人家判斷人啊，佢呸，望恁樣。哦，佢自家常常講个，恁老人，啊，你恁老人會做你會修心行善，毋好恁壞，然後富貴相隨流輪，啊，啊，人生東西係幾百年講緊嘛，啊，毋係講自家係真人，阿媽都食路過。呀，後生了了咩就，七老八老咩就，食不得講係了。食不得啦，自家食个東西咧，食了咩咧，食不得講。無攏愛享受食了嘛，就緊食緊食緊食了，該有包心心啊，食了肥肥个啥食水啊，會有包心啊。啊，𠊎緊食緊食咯，啊，𠊎食豬肉食嘛，該有食食啊。啊，有包心，有後有後，該有緊个包若心肝頭啊，該面頭毋出去哦，行路行等來吐大氣。啊，無洗南島人講吼，恁多人罵，係講多人講無洗南島，多人講啊，啊，無洗南島，好無去運動，無aerobik，啊，啊，因為都嘛，家己食个東西佢無去強啊，啊，啊，有人形容那沙包飯樣洗樣啊，該都是五粒，打到都辣啊。你就把洗兩食包飯，洗兩先兩食飯，你都是都毋會做啊，毋是去aerobik，無先打打冷性冷性僵僵。啊，你洗了兩食飯咯，你無先樣僵無，毋會用肥肥辣辣咯。係你沙包飯洗了，啊，你無先你也看見啊。毋豬嫲變豬嫲，毋變豬牯變豬牯。係無啦？變大豬牯啊，變大豬嫲。啊，你沙包飯樣啊洗了啊。該苗，該內水多少啊？縮落去有肥啊，毋肥到好看啊，肥到胖胖肥肥樣啦，啊？當然講你有个咧，𠊎情願佮人相吵，因為麼个，𠊎佮人相吵就有个你，你買啥，你買啊，你講買大師傅，你講對，會脫你。別你買大師傅，講毋好聽个，會脫你。𠊎OK啊，你講我有个理咧，啊，恁樣去，把好好教把人咧，無得罪人了啦，啊，啊，無𠊎講，一隻理个咧，一隻理人啊咧，𠊎行咧，做咧个社會上，𠊎去恁樣了，去到恁樣了。像該學堂哦，學堂啊，學堂个生意會走脫啊，你做生理才清楚，別人無落來買，落去頭搭個蘿蔔毋可以啊，還你單儕買你个東西啊，樣般樣講咯，把你做生理咯，學堂會脫啊，學堂个，啊。我所以講，我有一來，把你个脫咧輸咧，你做生理。對，𠊎都走脫。自家看乜看人咯，吼，吹過去吧，吼。那麼人自家人隻人類去翹樣會搭個蘿蔔，搭風起起頭啊，係麼个啊？啊，搭板啊，搭落學堂肚裡啊。你毋明白，真正無隻理人咯，無隻心肝，無隻良心个人。當然，你這個講羞恥个人，啊？對啊，當然都講我羞恥，樣般羞恥？人哋無樣般羞恥，羞恥就我無理啊。你古今堂三字頭那麼長長講，你無愛哦。係咪？係嘛，你古今三字人拜人，就那麼長長拜人。跟你甲耶穌講啊，係咪？你tolong-tolong甲Tuhan Yesus講啊。Tuhan Yesus頭那麼長長，有啥話無著衫，你都上來拜佢，跪跪拜拜啊？啊？啊？什麼呢？今日耶穌講哦，ya hanya tu Bapa kami di surga。Ya nyam ti si mo na Bapa kami yang di surga。Ya nyam ti si啊，你甲耶穌講啊，耶穌頭那毛長長，你莫講佢爛鬼。佢个頭髮一樣一樣啊，頭那毛自家長長，鬍鬚嘛差。呀，你莫講佢爛鬼，你講爛鬼，你看毋對吧？係無啦？你別嫌南巴拉爛鬼，你嫌無耶穌啊？你拜神拜人个，佢牙笑。你相信你神拜人，你嫌啊爛鬼，你別用耶穌，耶穌頭那毛長長，鬍鬚嘛差。哎呀，這樣子跟還無，你開紀念啊，無通啊通嘴，看水人啊，嫌你爛鬼了，哩哩个个吼。也係个信麼个都一樣啦，信佛信耶穌了，佢無教拜人个，講啊，佢無教人嫌人个教門，無嫌人，嫌人了嫌人个，啊。從這講到拜佛來講吼，哦，𠊎拜佛个人𠊎實在，哦，你乜識得啥，乜識得樣，自家可以啦，人，啊，你做你識。那你無拉人个都無識啊，恁毋對咯，啊，恁樣係，啊，你滅若生死，做你滅若生死，𠊎做𠊎行个路線，做𠊎行个路線，恁樣係，啊，無一個理意見，大家朋友講，啊，自家樣啥都毋會分你講得鬧啊，到最多。你就對無啦？也無一個意見啦。啊，也無一個意見。每隻人生，每隻人行一條路線，路線行來過恁恁長，紀念恁樣般在學，紀念般在學啦，會般在學。學經驗嘛，慢慢啊。𠊎學了經驗學恁久。哎呀。做人呢，做人呢，做到經驗呢，這社會上經驗恁多了。啊，有來乜有去，無來乜無去，恁樣去。啊，記得啦。故所以，都毋係當巴拉人變啊，恁多，𠊎變啊，因為麼个？親个朋友講个，隔壁頭來，善个朋友講愛去，狗人嘛無食，歸歸手去。啊，臭人嘛無食啦，歸歸手去。毋知有甲班弄，甲台灣弄。你甲台灣有心啊，有肯帶你過頭路啊，就頭天毋捌搞。甲兜起來。佢喊你想打想拗个，該你無愛。講你淡薄食酒了个咧，反正係這樣，來對你，人家講恁多飯呢，大家講，𠊎講恁多飯了咧，你看淡薄，你人恁好酒，我本來聽來食咧，恁好名牌个咧。淡薄啦都毋有食啦。你分明啊，較明个个誰啦？你講買好飯个啊，啊，買貨幣个啊，哎，都袂可能淡薄啦个，還有生得幾貴好食咯。你袂聽恁好个酒咧，淡薄無食。啊，你無分沒有食酒个人，無計哦，吼，啊，甲你做啥另外無開酒會哦，啊，平常啊，沒去嫌那東西哦。你毋懂啊，無食酒个人啊啦。啊。好啊，啊，𠊎也無講，老人朋友都無食酒，啊，𠊎毋食大人，𠊎講啦，啊，𠊎也無老人朋友都，因為無食酒，啊，因為𠊎毋食大人啊，對啊。你中意食，𠊎中意坐，恁樣去，啊，也無一個意見。呀，經驗蠻多，朋友，交个朋友啊，來相常常來。哎呀，啊，為好為壞个比，所以，大部分恁多，啊，多人好交个咧，啊，恁多好心人。𠊎最近个伴呢，个我有個例，自家个壞人吼，無得分佢答。个壞人呢，愛佢慢慢會改變，愛從頭軟軟講佢知，無落可能得。啊，無落可能得咯，愛從頭軟軟講啊。啊，然後改變了人啊，你落可能得樣。了，像這樣買淡薄仔，你無保證咯，搞不了。然後呢，tak lama lagi kau pot kong。𠊎 pot kong，哼，等𠊎 pot kong啊，你都比𠊎有高興个哦。呀，特少少，係淡薄仔 pot kong啊咧，你有社會上人比𠊎有高興个咧。𠊎淡薄仔个 ekonomi咧，𠊎年打年，年打年，年打年，按照工作，工作做頭路啊。啊，apalagi你接觸出你這班，你這班大perusahaan个人呢，大工作个人啊，一下，一時半下，一下仆倒啊啦，頭路工作生活無行啊啦，你都比𠊎淡薄仔有高興啊，𠊎淡薄仔一年打一年，每日屋下做無做頭路無生活做。係講呢，早下你都大perusahaan个人呢，大工廠个人呢，一下仆倒啊，你仆手啊。Mulai dari nol啦，啊，該你比𠊎淡薄仔有高興了。講講話啊，單儕想五塊哦，做五項了，仆倒仆下了，鐳也手了，嗱，你比𠊎有高興啊！啊，係𠊎淡薄仔係講多無時時時，𠊎就一年365日都係用創用了，工作生活頭路無麼有做咯吼，啊，𠊎係毋敢講，加上你係講你都係大頭家咯啊，會開大手路个人啊，一時半下會仆下啊。這來个來，這來个來，鐳个鐳了啊！你分銀行時打，該分銀行時打，你分人對，分朋友家對，嘛開店你對該對了。啊，毋講，打雜當然有講。啊，人家來撿貨，你撿無對貨了，講啊。打雜你有種網路講啊啦，啊，你用像我當巴拉你有講，因為麼个？當巴拉人天文地理地板，天地板地理板啊啦，按照不講啊，天道天下無敵耶穌个啊，啊，天下無敵啊，該孫悟空被打得變走啊。啊，孫悟空叫我嘛，該如來佛都還嘛被打得變走，觀音菩薩都被打走啊，打走走啊，啊，買哪隻牌子都被掃走。但你這个天下無敵人，佢都無愛見無名啊。我說你都啥人都無，講補天穿，補天穿，還補上，還補天穿。該有點點tsunami嘛，點點gempa還補天穿，啊？有無那个阿婆婆殺上天咯，努力點點爆還補天穿，係講補天穿是較努力个，啊，个Rusia、个Ukraina對不對？每年那上在戰爭爆哦。啊，那，啊，講人家在無講苗。啊，係無啦。啊，講人家在，人家在無講。你在有無分人講兩粒佛一隻，一條棍在邊那邊？啊，還講人家在，看人家在用一條棍，兩粒佛啊，邊那邊有無講？啊，你下看咩？你講好買講人家在無苗啊？你下輪佛叫咪mang？叫咪了啊，一條lepas啊，一條內褲底等啊，還下輪佛打開布布啊，阿強嘛啦，還個老母那手。啊，個老母啥本你笑還笑毋聽啊，還打開个輪佛等布布啊，啊？短褲都底等，lepas褲扎等啊，無使用到日頭啊，該本嘛，還分普通嘛包圍死啊，搞到你無去滅強妹啊，該本嘛。你點點落櫃上去，看你會包到無？啊，看你4日啊，3日啊，半段啊。你嘛講起來看，日頭都使毋到啊，lepas褲包還啊，有內褲个錢啊，啊，係講佢到位過都很無理啊，kawan，就係普通嘛一下，無落不當分普通嘛包圍死，咪4日啊，等到3日啊，大人轉。欸，文化个東西，kawan。內褲著等啊，長褲攏等啊，毋會使日頭穿布布啊。該咪叫過了。毋係博人，博人个名字。你分佢聽啊，像佢叫真个人啊，你想一下，佢講佢叫真个人啊，佢講佢嘴吼。啊，你講佢毋係，你講佢骨都係硬啊，啊？你講佢筋，佢都係硬。啊，佢都會硬，都會軟啊。當買東西个，條筋不用想來。該个硬个鐵樣叫佢啊，該个縮縮抽抽啊，啊，短短啊。條筋不用个想來，樣。啊，想來樣該嘴啦。想來啊，因為問摊鋪人家買東西樣錯。攤鋪人家想毋出啊。啊？你會問陳雲輝啊，問雲輝啊。你問个陳雲輝發表說，來買个東西會說你哦。都會硬了，鐵樣軟樣，該還軟軟抽抽你講，用佢筋，用咩筋啊？啊？可能每一日呢，拉大髀拍拍都會硬，放來等等，可能跟人噗噗个。啊，用腰鐵樣軟你講。啊，又琴又琴嘛，也琴又放到項，也琴又放到項。佢還買講个嘴啊，還買講啊，佢都。你到今日上來該買東西無啦？ 𠊎想來，𠊎44歲啊，講，啊。用佢金就會硬个切樣个啦，鉗又鉗毋開，滾樣个啦。你當我講思想哦。哎，你想來講愛知咧？根本倍數，倍數袂過分个。真个，係講倍數按千下體力，打力，幾乎千人倍啦。啊，佢麼个打力？人將頭个打力，樣樣个打力，你們苗下龍，苗龍，敢會幾百東西是？你們這樣看啊。呀，就會硬，會軟，就會熟，對吧？哎，落去先去熟，熟，給我攤，給我攤，啊。來，不過都做閒咯，毋會帶你，才會有內褲个錢，你講。啊，打開烏烏个，唔出嘅，真的。洗兩都抽毋淨啊，買沙文，麼个沙文都抽抽。啊，麼个買个都用抽了啊。啊？麼个買个用抽啊，無閒無抽淨。打開又叫攤烏烏个。啊，叫隻真真樣烏烏个。麼个買个用抽了啊。啊，到尾个真東西袂，毋有淨个。係吧？不能烏烏个。哦，你莫使你睇咯。啊？Indomie啊，kawasa Indomie啊。你講擺細細粗粗細細樣式啦。食Indomie啊，細細粗粗啊。還有。啊。你這表情你莫笑啊。淡薄啦，講擺講有落腦个。你笑，好聽聽帶回來，毋好聽个你講恁樣个啊。你還無經驗啊。你就毋會聽你講恁樣个，啊。還有，還幾多分鐘个，無咩事，所以無應該這個時候啊。莫講啥啊，分人殺笑，大家毋做事吧哈。講了，白起白起，分人殺他，你講佢鴨都無殺殺吧，你講佢腳趾公都無腳趾甲吧，啊。啊，該買該東西，也苗會在啊，苗啊，苗會在，苗會在啊。我手機呢，老下都用來講个在，你最多開條，講个在啊。釣普通話都釣毋死，普通話都毋，釣鬼馬都釣毋死啊，反正好講个在。你用釣鬼馬釣死忒了啊，該用來講个在啊。哦，釣普通話都釣毋死，你厲害个在。蠻好。這糯米，糯米啊，哎，就無這種東西了，香了。這是我講就也是了，講久了了香。啊，講个理个吼。你用个，你無食練啊，用个食齋个，你會。講你打工你食齋个齋啊。呀，你會有你買齋從無齋行。你coba飯包你能打開呀，打你面前來講啊。𠊎強勢人家飯包你做短短能打開呀，不對啊。你面前才會強，你嘴又無硬啊。點點个。啊。無你係講你好硬來講咧，把你人家人來喎。因為你有硬來講咧，你沒人來啊。人家朋友講咧，點點講佢落骨啊，落骨落骨樣，係落骨落骨啊。但毋知今日，像明个講，个大擺件啊，我講，你明个大擺件啊。但你个點點去，才會地方咧，哦，我咪在地方過咧。講个擺骨都樣，我就頭个擺骨咯。啊。但你咧，𠊎帶佢點點會在地方過啊，暗晡暗晡个咧，當當个地方過。你咪這個，我咪講咩？有樣嗎？根本就無錢啊。你都無入啊。啊？無入目啊。該都係啊，真正真正實在擺不得哦。啊？講自家修道人間，還自家沒有用地方對人做，你當咋落吼。你沒有命啊，誰來啦吼？啊。根本就忙了無停啊。硬硬个啊。Tak kau lai pun enak-enak sehari dapat pemasukan sampah sisa. Kan betul tak jiwa lai. 做久無做法。哈？這教官係paling jahat。Paling tidak tahu malu. Paling tidak sopan. Sopan ya. 無人啦，該教官啦。無人啦。Tidak tahu malu, tidak sopan, 無啊。Sopan啊，sopan啊，諗第二啊。這個一片300，佢tahan半年啊。外邊呢，還沒講看出去。你這條路咧，佢tahan半年了。阿爸，你無本錢咧？啊？阿爸，你自家真本無帶有本錢，你條路咧，八零半年。Harap leng wei get bo mai. 佢在香港開班賣个，808年。有個人講，搞到你好做啊，五步八帶頭咧喂，啊，春節毋會做下去，樣講麼啦？搞到你好做頭路咧，春節毋會做下去啊，巴生个啊，佢到埋天氣中國人打工，該時無做頭路了。𠊎當巴拉試過當時嘛，無一部分錢、老本錢个貼銀毛，也交朋友个，當朋友出，本錢你無開本錢，放銀毛啦，放銀毛係本自家實用个啊，毋係放銀毛買做做這條路个啊。啊，你看毋係簡單个講，你本錢呢本你食个啊，你來片个所以鴨。本你食个啊，買咖啡店包个啊，垃垃雜个。啊？無用看不起个啊。當簡單个答。反正你對著啊。好吧。你講了，該啥規矩，我聽見啊。你吂去過，你吂知啊。你有去過，你有知啊。啊？你記得，記得啦，朋友。點鐘還袂快去。阿爸咧，佢咧食物啊。啊。電視無開到恁袂擺啊，阿爸佢咧食物。呀，來賓，你三四百千你个叫，講白叫啦。我當把班人方辦下啦。毋係講係實用个啊。啊，你有三四百千个用个當把啦。本來班人方辦下啦，kawan。不接slot接下去。啊，來，來一點。我手機店啊，kawan。自家無通氣本身啊，到到十pribadi無boleh咧。你恁厲害，你懂咯？啊，厲害本身咧，不用有通氣个。啊，你harap duit tip，harap duit tip來講啊，啊，這個，你把到一年到暗365日，香港啊，這台灣啊，這個你買出沒？Paling你个條條个你買嗎？啊？泰國你來片人，無你罵人个人，正曉得你買个狗馬龍啊，啊，做把戲咯。做把戲咧，緊日日咪不咪暗个啦。你有佮伊買吼？香港做把布，佮伊不咪有暗个，基本開始有暗个了啦。你有佮伊買？啊？Apalagi你來片博啊，你愛台北市嘛，佮你買用，基本無萬塊哦。佢台北市，台北市嘛，你唐骨啊？骨啊。300千、400千、800千、700千。700千用多久先？又不能講。你看胖啊，700千你用多久？啊？700千你用多久啊？啊，用幾好？啊？700千你用多久？愛用半年乜無可能呢，愛用幾隻月乜無可能呢。Apalagi你來騙个其他別人啊。啊？700千你用幾久？一隻月？無可能啊。你其他別人，愛食酒，愛買沙盆水、洗衫褲个。哼。啊，變成剛剛講過，300係講个哩啊，𠊎乜結人啊。你700千你都先用上條路，你用300啦，來騙，來騙。Pagi nga 300啦，買个細個kompres買个啦。𠊎300啦，博人博个啦。你講。係無？佢兜人就你个來騙，呀。佢兜人就你个，人就你个，人用你無多多个。啊，300啦，來搞Facebook都今天个，毋係講毋對个，都啥人去啦。係啊，毋係講毋對个，都啥人去啦。嗯啊。人就你一樣个，無好好甲你人就來騙。哼。啊，有，毋知好呢來這个，好甲你交關。𠊎300啦，買online，買就Facebook都了，做了online。Apalagi每次講我live个，呀，50年了，kawan。呀，麼人認親你啊？麼人較認親啊，分你來騙關。呀，你賺到三四百千，你用300啦，還無麼人个認親啊？真辛苦。買你个來，跟你看認親啊，你知買人同認親咩？哦，你做頭路，𠊎佮你交關係啊。啊，你可能三四百千，你用兩百啦，你，哎喲，來騙來騙，愛買得少啊，無買法啊，愛做得少咧，毋來啦啦。啊，𠊎兩百啦咧。買了，買了，買恁久了啊，做恁久了啊。買你个認親个人啊，買你个認親个人啊。恁講啦。𠊎看佢搭無鐳，𠊎甘願啊。來騙。𠊎毋中意呢。馬上頭拿狗肉呀。你乜無，𠊎無看你叫𠊎啊，毋係出你啊。變樣，等講𠊎看佢啦。啊，還係間堂有个奇怪啊。啊，佢來片你講半個人啦，那一片个，你講啊，別出去。一片中共了个啦，你該該啦，感覺他朋友較好一點啦，每一基本上來撲你上上。係啊，啊，你個人是點點，你買五股買兩買加咁啦，你沒做得五啊，你啊？你講無你个，你要他吵咧，你要他贏哎，那就不是講你。真講佢做頭路，你講話哈哈。哼。還講麼个啊？𠊎係一想想啊。啊，佢做有利个。拿三四百千个佣人，該大Facebook度个，嗨，我來片。拿自家鐳15萬佣人，拿別儕个本錢來佣人有用。啊。你鬧幾百千佣人。𠊎當心了啊。外邊呢，都無香油个，無香油白。啊，該𠊎三四百千，六七百千个幣，𠊎用得幾個來講，無香油白。分人打一打，一條刀無了。Apalagi harap人分个，哼。來拼，來拼。Harap人分个commission啊，你个Facebook都會表演。用个tampalak乜當先了啊。Apalagi你聽聽面，較好辛苦个人啊。呀，辛苦啊，辛苦啊，苦心戀啊。來拼聽聽面，个苦心戀，你知苦心戀啊？像種个海肚，該歇个苦心戀啊，苦心戀，你知苦心戀啊？該風沙个你呢，叫條風沙來咧，苦心戀啊。啊。你挑，把東西分開个嘛，先弄个好東西嘛，這个苦心戀啊。啊，該烤白硬，白細細粒，黏黏就會弄了。該苦心戀啊，今年先不念了，該苦心戀啊。啊。佢樣講，每個人細本還都咪不个。做話不个啦。到你會面機會个，無面哦，巴拉來片。哈？到你會面哦，機會來，無面哦，巴拉。啊，面得救，食得救个，無食到，食到巴拉咧。巴拉佢咧做online个，講，𠊎講大，毋係講大尾。你harap做咧工作，做online賣咧東西，就在Facebook度个，問該。佢會甲你最高高分交關一兩輪兩三輪，佢毋係講下下甲你講交關个東西。𠊎講了吧，佢毋係講下下甲你買，變做講，啊，都佢興趣啊，樣般興趣，樣甲你買，啊，都佢開日子，樣甲你買，甲你交關。係佢無都開日子了，毋甲你交關。啊，佢都係開日子會行山个啊，會行山个啊。啊，佢甲你買來片買下，啊。買白帶頭髮人了咧，佢都佢有心行山个。下啲無多多下。哦，這禮拜還甲你買，下隻禮拜還甲你買咧。啊，該時買褲啊咧。啊，佢都佢又開業了。啊，又買大生意啊。啊，又買个病痛啊，啊，佢幫你有到啊，因佢个特別好啊。啊，佢會可能，啊，你買呢。啊，啱啱講吧，大家。啊，用無時無節，佢甲你買東西都恁好做啊。哎，但巴拉毋係講毋識你兜人咯。哎，有大日子，又買做生意，然後甲你買。啊，又買百年虧手，佢會甲你買。啊，佢幫佢有得到富，得到祿。啊，所以買大生意啦，啊，買百年虧手啊，有價時間買吼。啊，係無？鳥就寄來啦。佢都係240個了，用做了online个頭路。𠊎毋識做過online咩？啊？你用Tampalak毋識做過online啊？你本錢講。蔬菜𠊎乜買過了哈，豬肉𠊎乜買了，飯𠊎乜買過，食水𠊎買過了。𠊎用到大日子啊，你都台灣香港有無？假使个關，無，還日子个你个關愛等，除非你生日啊，係麼个啊？該可能你別還該生日感真都有。呀，來先，你看先。你講愛用南巴啦，你幾百天你長久啊，來邊來邊。你免啊，這講不什麼唔夠。啊，你講愛用人了，該幾百天，毋打浪時就七八九十，就未見交來邊。Kawan，你跟我講路毋怕，毋打浪啊，該幾百天用南巴啦。用南巴啦，該緊該緊个，毋打浪啊，來邊。𠊎南巴啦人呢，敢講講話啊？不如來邊他。好。叮叮叮，按到SMS咯，叮叮叮，叮叮叮。我手機人的東西啊，人類的，大家講人靠人口開口毋得嘞。用南巴啦，毋會打浪，送公平。來邊問你會伊哩無？毋會打浪伊哩啊，恁知來邊。啊，用人自家會个。啊，搞啊。佢來邊用个機會分人會哩。該自家人做來个，毋係專儕做來个鐳。你講啊，來邊呢，用你當儕做來个鐳啊，啊，淡薄啦，都袂會哩呢。假如你家人做來，無無沙沙來个鐳，會哩呢，毋會打浪啊。啊？啊？你用人南巴啦，你家人做來个鐳啊？你單儕買鐳來个鐳都毋怕，來个鐳。啊？用啥會哩，因為打浪水用到啊，搞完。你講哎，你單儕做來个鐳啊，你別人搞米線，別人搞米線个會哩，你毋會打浪，毋會愛个。啊，淡薄啦，干會人會哩个樣人，吼。你中風中風就買幾百分个會哩，兩啊，四啊，四破走手，大破走忒，一張嘴答應張，會哩呢，減五步減下塊，全部烏當个。啊？𠊎會哩个樣人。毋得好啦。恁講啦，𠊎有手有腳好好，𠊎走路走會跳，跳會翹，企啊，會哩呢樣人，啊？𠊎打浪死你啊！你會甲百倍心肝，無到甲做恁樣，無會哩呢來邊。你記得記得，你會甲百，你甲百倍身家，你身家甲百倍了，啊？百幾多歲，五六百歲了，真心東家買啊，啊？還無會哩呢。打个妞，行路擦下擦，啊，推啊推擦下擦，樣形，你咧？啊，樣來樣來个。啊，𠊎以為呢，毋當心你這個幾日當巴愛在路在哇？啊，𠊎以為呢，毋當啷啊，𠊎去。該中間排位擦奧咯。毋係講啊，嫌你鼻子啊啦，毋係講啊，你來嫌你鼻子啊，來邊，你敢講啊，以為呢个喂，啊？做麼啦？行路路擦啊擦啊，𠊎以為呢，就係先講講番波景就笑啊。吂个死啊，應該个。你吂叫到，你吂叫到來邊。Kalau KM sini kan yang tak palan jam mui, han anggap ki biasa yang KM sini kan, han anggap ki biasa ni na. Apalagi ni lah, ini dia dah mau dosi tak nyimpiang. Nah, ini ni, mai tolong. Dosi tak nyimpiang ah. Han kong si kai ini ki tolong sini. 有本事講，啊，拉長到位呢，是，認真呢。你拉干位呢吼，你啊，樣樣都攏啊。𠊎去馬來呗，吐下水呢，兩吐水呢，搞完1點半。11點半了吼，天氣快咩事？快咩事你？啊？啊，用人家，人家家，人家人啊。啊？摩托車開開兩桌的嘛。啊，做機咩啦，佢啊，該無意思。Apalagi你來邊突啊突行路，反無字毋就手，你話你，哎喲，都harap人，分你對往對面人。哎喲，你。你講啊，你無落青春期會可能上帝會理你無啊？該考青春期就會啊，啊，係啊。啊，青春期會可能理你咯，你毋會到啦。無分落去啊。你無落啦，巴拉巴拉毋會。啊。